हरे कृष्णा प्रभु जी। हरे कृष्णा प्रभु जी। हरे कृष्णा प्रभु जी। हरे कृष्ण माताजी। हरे कृष्ण। धन्यवाद माताजी। हरे कृष्णा प्रभु जी। दंडवत प्रणाम। हरे कृष्ण प्रभु जी। दंडवत प्रणाम। हरे कृष्ण प्रभु जी। धन्यवाद प्रणाम। हरे कृष्णा प्रभु जी। दंडवत प्रणाम। हरे ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नारायणं नमस्कृत्य नरं चैव नरोत्तमं नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। ततो जयमुदीरयेत्। नष्टप्रायेषु अभद्रेषु नष्टप्रायेषु नित्यं भागवता सेवया नित्यं भागवत सेवया भगवती उत्तमा श्लोके भगवती उत्तमा श्लोके भक्तिर्भवती नैष्टिकी। भक्तिर्भवती नैष्टिकी। శ్రీమద్ భాగవతం 3వ స్కందం 3వ అధ్యాయం శ్లోక 15. మిథో యథైషా కవితా వివాదో मिथो यदैषां भविता विवादो మిథో యథైషాం భవితా వివాదో మద్వామదాం తామ్ర విలోచనానాం మద్వామధాతామ్ర విలోచనానాం నైషాం వధోపాయయానతోన్యో నైషాం వధోపాయయానతోన్యో మయ్యుధ్యతే అంతర్దదతే స్వయం స్మా మయ్యుధ్యతే అంతర్దదతే స్వయం స్మా మితః ఒకరినొకరు యదా ఇప్పుడు ఏషాం జరుగగలదు వివాదః కలహం మధు ఆమదా మధుపానమత్తు ఆత్రామ విలోచనానాం ఎర్రని కన్నులతో లేదు ఏషాం వారి యొక్క వద ఉపాయః అంతర్ధాన మార్గము
అంతర్ధాన మార్గము యాన్ యాన్ దీని వంటి వంటి తహా అతః దీనికి అన్యః దీనికి అన్యః అన్యమైనది మయి మయి నా నా యొక్క యొక్క ఉద్యతే అంతర్ధానము అంతర్దధతే అంతర్హితులు కాగలరు స్వయముగా నిశ్చయముగా హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మధుపానముతో తమ కన్నులు ఎరుపెక్కిన వారై మత్తులో తమలో తాము కలహించినప్పుడు మాత్రమే వారు అంతర్హితులు కాగలరు. లేనిచో అది అసాధ్యము కాగలదు. నేను అంతర్ధానము చెందినప్పుడు అది జరగగలదు. మధుపానముతో తమ కన్నులు ఎర్రుపెక్కిన వారై మత్తులో తమలో తాము కలహించినప్పుడు మాత్రమే వారు అంతర్హితులు కాగలరు. లేనిచో అది అసాధ్యము కాగలదు. నేను అంతర్ధానము చెందినప్పుడు అది జరగగలదు. సరళాదేవి మాతాజీ చదవండి భాష్యం. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. జై శ్రీల ప్రభుపాద. భగవానుని సంకల్పముతోనే భగవానుడును అతని సహచరులను ఆవిర్భవించి అంతర్ధానము చెందుచుందురు. ప్రకృతి నియమముచే వారు ప్రభావితులు కారు. భగవానుని కుటుంబమును ఎవ్వరును సంహరింపజాలకుండిరి. ప్రకృతి నియమములచే వారి సహజ మరణమునకు ఎట్టి అవకాశము లేకుండెను. కనుక తమ అంతర్ధానమునకు తమలో తాము కలహించుట అనేది అనగా మత్తుపానము కారణమున మత్తులో జగడమాడుచున్నట్లుగా బూటకపు ప్రదర్శనమొక్కటే మార్గమై ఉన్నది. అటువంటి నామమాత్ర యుద్ధము సైతము భగవానుని సంకల్పముననే సంభవించగలదు. లేనిచో వారు కలహించుటకు కారణం ఏదియును ఉండదు. ఏ విధముగానైతే అర్జునుడు కుటుంబముపై గల అనురాగముచే మోహితుడు కావింపబడి తద్వారా భగవద్గీత పలుకబడెనో అదే విధముగా శ్రీకృష్ణుని సంకల్పముతోనే యదువంశము మత్తుకు గురి అయ్యను. అంతకు మించి వేరొక కారణము లేదు. భగవద్భక్తులు భగవత్పార్షదులు సంపూర్ణముగా శరణుజొచ్చినట్టి జీవులు ఆ విధముగా భగవానుని హస్తమునందు వారు దివ్య పనిముట్లుగా ఉండి ఆ దేవదేవుడు కోరిన రీతిగా ఉపయోగింపబడుదురు. విశుద్ధ భక్తులు సైతము భగవానుని అట్టి లీలలను అనుభవింపగోరుదురు. భగవానుడు ప్రసన్నత్వమును పొందుటకు గాను వారు గోరుయే అందులకు కారణము. భక్తులు ఎన్నడూను స్వతంత్ర ప్రవృత్తిని వాంఛించరు. పైగా తమ వ్యక్తిత్వమును వారు భగవానుని కోరికలను నెరవేర్చుటయందు వినియోగించరు. భగవానునితో భక్తుల ఈ సహానుభూతి భగవల్లీలల పూర్ణ రంగమును తయారు చేయగలదు. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. ఇంకొకటి చూద్దాం. ఏవం సంచింత్య భగవాన్ స్వరాజ్యే స్థాప్య ధర్మజం నందయామాస సుహృదః సాధూనాం వర్త్మదర్శయన్. ఏవం
సంచింత్య తనలో తాను ఆలోచించుచు తనలో తాను ఆలోచించుచు భగవాన్ భగవాన్ కృష్ణ భగవానుడు శ్రీకృష్ణ భగవానుడు రాజ్యే రాజ్యమందు తన రాజ్యం నెలకొల్పుచు నెలకొల్పుచు ధర్మజం ధర్మరాజును ధర్మరాజు నందయామాస ముదముందెను స్నేహితులు సాధువుల యొక్క శ్రీకృష్ణ భగవానుడు ఈ విధముగా తనలో తాను ఆలోచించి సాధు మార్గమున ఆదర్శనీయముగు ప్రదర్శించుటకు ప్రపంచాధిపత్య స్థానమున ధర్మరాజును నెలకొల్పు. శ్రీకృష్ణ భగవానుడు ఈ విధముగా తనలో తాను ఆలోచించి సాధు మార్గమున ఆదర్శనీయముగు పాలనను ప్రదర్శించుటకు ప్రపంచాధిపత్య స్థానమున ధర్మరాజు నెలకొల్పెను. ఉత్తరాయాం ధృత పూరోర్ వంశః సాధ్వభిమన్యునా న్యస్త్ర సంప్లుష్టః పునర్భగవతా ధృతః ఉత్తరాయాం ఉత్తర యొక్క గర్భమునందు ఉంచబడిన పూర్వు యొక్క వంశజుడు సాధు అభిమన్యునా మహావీరుడగు అభిమన్యునిచే ద్రోణతనయుడగు ద్రౌణి అస్త్రముచే సంప్లుష్టః పునః రెండవసారి భగవతా దేవదేవునిచే రక్షింపబడెను. మహావీరుడగు అభిమన్యునిచే ఉత్తర గర్భము నందుంచబడిన పూర్వవంశ బీజము ద్రోణతనయుని అస్త్రముచే దగ్ధమయ్యాను. కానీ తదనంతరము శ్రీకృష్ణునిచే ఆ శిశువు తిరిగి రక్షింపబడెను. మహావీరుడగు అభిమన్యునిచే ఉత్తర గర్భము నందుంచబడిన పూర్వవంశ బీజము ద్రోణతనయుని అస్త్రముచే దగ్ధమయ్యేను. కానీ తదనంతరము శ్రీకృష్ణునిచ్చే ఆ శిశువు తిరిగి రక్షింపబడెను. భాష్యము ఇద్దరు చదవచ్చు అనుకుంటాను. రామకృష్ణ ప్రభు, మణిమాత ఇద్దరు అర్థార్థం చదవండి. హరే కృష్ణ. హరే కృష్ణ. మహావీరుడగు అభిమన్యుని ద్వారా ఉత్తర గర్భధారణము కావించిన పిమ్మట
వృద్ధి నొందుట నారంభించిన పరీక్షిత్తు భ్రూణ దేహము అశ్వత్థామ యొక్క బ్రహ్మహస్తముచే దగ్ధమయ్యెను. కాని శ్రీకృష్ణుడు అతనికి గర్భమునందే రెండవ దేహము నొసగెను. ఆ విధముగా పూర్వవంశజుడు రక్షింపబడెను. దేహము మరియు జీవుడు ఆధ్యాత్మిక స్ఫుల్లింగము వేరనుటకు ఈ సంఘటనయే ప్రత్యక్ష నిదర్శనము. పురుషుని వీర్యం ద్వారా ప్రవేశించి జీవుడు స్త్రీ గర్భమును ఆశ్రయించినప్పుడు స్త్రీ పురుషుల స్రవముల కలియక జరిగి బఠాని గింజ పరిణామంలో దేహము రూపొందును. అది ఏ క్రమముగా పూర్ణ దేహముగా వృద్ధి నొందును. కానీ ఆ వృద్ధి నొందడి భ్రూణము ఏదియో కారణం చే నష్టపడినప్పుడు జీవుడు వేరొక దేహమును లేదా వేరొక స్త్రీ ఉదరమును ఆశ్రయించవలసి వచ్చును. పూరు మహారాజు లేదా పాండవులు వంశజునిగా ఎంచుకోనబడిన జీవుడు సాధారణ జీవుడు కాడు. భగవానుని పరమోత్కృష్ట సంకల్పము చేతని అతడు ధర్మరాజు యొక్క వారసునిగా నిర్ణయింపబడినాడు. కనుకనే పరీక్షిత భ్రూణము అశ్వత్థామచే నశింపజేయబడినప్పుడు శ్రీకృష్ణ భగవానుడు తన ప్రధానంశచే అంతరంగిక శక్తిచే ఉత్తర గర్భం నందు ప్రవేశించి గొప్ప ఆపద యందున్న అతనికి దర్శనము నొసగెను. కొంచెం పైకి. గర్భము నందు ప్రకటమగుట ద్వారా భగవానుడు ఆ బాలుణ్ణి ధైర్యపరిచి తన సర్వశక్తిమత్వము ద్వారా అతనికి నూతన దేహమునందు పూర్ణ రక్షణము నొసగెను. తన సర్వవ్యాపక శక్తి ద్వారా ఆ దేవదేవుడు ఉత్తర మరియు ఇతర పాండవ వంశస్థుల అంతర్బాహ్యములందు నెలకొని ఉండెను. హరే కృష్ణ. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మీలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణపృష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో భగవంతుడు తన వంశం అంతర్ధానం చేసేది భగవంతుడు ఆలోచించి భగవంతుడి సంకల్పం నుండి ఇది జరిగింది అని ఇక్కడ మనకు స్పష్టంగా తెలిపిస్తున్నారు. సో ప్రభుపాదులు అదే ఎగ్జాంపుల్ చెప్తుండేది. ప్రతి ఒక్కటి భగవంతుడు సంకల్పంలో జరుగుతుంది. ఆ సంకల్పంలో జరిగితేనో భగవంతుడా నేర ఒకటి డైరెక్ట్ సూపర్విజన్ ఒకటి ఉంటుంది. ఇంకొకటి భగవంతుడు చేసే ఒక లాస్ చట్టాలు భగవంతుడు ఇచ్చింది దానిగా వ్యవహారం కూడా జరుగుతుంది. ఐదర్ డైరెక్ట్లీ అథవా ఇండైరెక్ట్లీ, ప్రత్యక్షంగా పరోక్షంగా భగవంతుడు రెండు రీతిగా ప్రతి ఒక్కటి భగవంతుడికి తెలుసు. భగవంతుడ ద్వారా ప్రతి ఒక్కటి అవుతుంది కూడా. భగవంతుడు ప్రతి ఒక్కటి తెలుసు. భగవంతుడు తెలియక ఉండేది ఏమిటి లేదు. భగవంతుడు ప్రతి ఒక్క హృదయంలోనూ పరమాత్ముడుగానే భగవంతుడు ఉన్నాడు. సో భగవంతుడికి రిపోర్ట్ చేసే దేవతలు ఉన్నారు. సో వాళ్ళు కూడా భగవంతుడికి అంత మనము ఏమి చేస్తాము, మన కార్యకలాపాలు, ఆలోచనలు ప్రతి ఒక్కటి. సో ఈ విధంగా భగవంతుడు డైరెక్ట్లీ కూడా ఇండైరెక్ట్లీ కూడా భగవంతుడికి ఎంత తెలుసు.
అన్ని కార్యకలాపాలు జరిగేది కూడా భగవంతుడ నిర్దేశనం డైరెక్ట్ గా కావచ్చు. ఇక్కడ చెప్తుండేది వీళ్ళు శుద్ధ భక్తులు అంటే యదువంశజులు వాళ్ళు పుట్టాలి అంటే సామాన్య వ్యక్తులు కాదు. సో ఎవరు అక్కడ ద్వారకాల నివసించారు, ప్రతి ఒక్కరు యదు కులంలో పుట్టిన వాళ్ళు ప్రతి ఒక్కరు కూడా ఎవరు కూడా సామాన్య వ్యక్తులు కాదు. సో వాళ్ళు అక్కడ భగవంతుడితో వాళ్ళు కార్యకలాపాలు లీలలు చూస్తున్నారు. అంత దగ్గరగా అంత ఆత్మీయంగా భగవంతుడి వ్యవహారాలతో వాళ్ళు కూడా పార్టిసిపేట్ చేశారు అంటే అది సామాన్యం కాదు. సో యదు కులంలో యదు వంశజులు ఇంకా భగవంతుడి ఫ్యామిలీలోనే పుట్టిన వాళ్ళు, ఇంకా వాళ్ళ మాట అక్కడ యదు నగరంలో పుట్టిన ప్రతి ఒక్క నాగరికులు, ప్రతి ఒక్క ప్రజలు వాళ్ళు కూడా సామాన్యం కాదు. ద్వారకావాసు, మథురావాసు వాళ్ళందరూ కూడా గొప్ప భక్తులు వాళ్ళు. సో దాంట్లో వాళ్ళ ఇంకా వాళ్ళు ఆత్మీయంగా ఉండే యదు వంశంలో ఉండే భగవంతుడ పుత్రులు కావచ్చు, భగవంతుడ మనుమలు కావచ్చు, ఇంకా భగవంతుడ బంధువులుగా శ్రీకృష్ణుగా బంధువులుగా యదు కులంలో ఉండవచ్చు కావచ్చు. వాళ్ళ గురించి చెప్పేది ఎవరు అక్కడ ఉన్నారు ప్రతి ఒక్కరు. ఇన్ఫాక్ట్ ఒక విధంగా చెప్పాలి అంటే మేము బృందావన వింటాం. బృందావనద శ్రీకృష్ణుడు జన్మించినప్పుడు అక్కడ ఉండే ప్రతి ఒక్క జీవ, కొంత చెట్లు, వీళ్ళు కూడా సామాన్య జీవులు కాదు. బృందావనం భగవంతుడు అవతరించినప్పుడు ఎంతో జీవరాశులు ఉన్నాయి. సో భగవంతుడు శ్రీకృష్ణుడు వాళ్ళతో అంత ఆత్మీయంగా వ్యవహరించింది మేము వింటాం. దూడలు, అక్కడ ఉండే వేరే జీవులు కూడా, చిన్న ఒకటి హనీ బీస్, ఇంకొకటి బర్డ్స్, ఒక జింక, ఇది డియర్. సో అవన్నీ కూడాను ఆర్డినరీ కాదు, అవన్నీ కూడా డివోటీస్. సో అలాగనే ఇవంతా దివ్య ప్రదేశాలే. సో భగవంతుడు అవతరించి భగవంతుడు కార్యకలాపాలు చేసింది బృందావనం కావచ్చు, సో అలాగనే మథుర కావచ్చు, ఇక్కడ ద్వారకా. సో ఇవంతా భగవంతుడ నిత్య లోకమైన గోలోకం భాగా. ఇది బృందావనము, మథుర, ద్వారక, పురిని కూడా చెప్తారు. సో భగవంతుడ ఈ దివ్యధామాలు నిత్యంగా భగవద్ధామంలో ఉంది. దాంట్లోనూ ఉన్నత ధామమైన గోలోకంలో భాగం. సో భగవంతుడు అవతరించినప్పుడు అక్కడ కార్యకలాపాలు చేస్తుండే జీవులు వాళ్ళు సామాన్య జీవులు కాదు. భగవంతుడితో వాళ్ళకి అవకాశం దొరికింది భగవంతుడిని చూసేదానికి, అంతే వాళ్ళు గొప్ప భక్తులే. సో చాలా మంది ఇక్కడ చెప్పినట్లు, మేము వెనకాల విన్నట్లు నేరంగా భగవంతుడితో వాళ్ళు కూడా అవతరించి. సో భగవంతుడు ఎలా అవతరించాడు, ఆ ధామ నుండి ఈ ధామంకి అవతరతి. సో అలాగనే వీళ్ళు కూడా చాలా మంది ఆ లోకం నుంచి, వైకుంఠ జగత్, గోలోక జగత్ నుంచి అవతరించారు. ఇంకొంతమంది ఉండొచ్చు సో మనలాగా, ఎవరు కొంతమంది వాళ్ళు అభ్యసించి భక్తి కార్యాలు చాలా జన్మాలు, ఒక్క జన్మం 2 జన్మం కాదు, చాలా జన్మాలు చాలా భక్తిలో భగవంతుడిని సంతృప్తి చేసి ఇత్తం సతాం బ్రహ్మ సుఖానుభూతి చెప్తారు. వీళ్ళు భగవంతుడితో క్రీడించుతుండే గోబాలక వాళ్ళు కృత పుణ్య వాళ్ళు ఎంత వాళ్ళు భక్తి కార్యాల్లో వాళ్ళు పాయింట్స్ భగవంతుడు సంతృప్తి చేసి పొందారు. అది ఎంత జన్మాలతో అది అని చెప్తారు. సో భక్తిలో యాక్చువల్లీ అది భక్తినే చాలా అది భగవంతుడిని సంతృప్తి చేసేది. భగవంతుడికి మనము ఇది ఆత్మీయులుగా అవ్వేది అంటే అది చాలా దాంట్లో అది కొంత సమయంలో కాదు. అది ఇప్పుడు మనము కూడా ఏదైనా మన వ్యవహారాలు, నేను ఒక టైము సో మేము ఎవరిపైన మనకు నమ్మకం ఉంటుంది, ఇంకొంత టైము వాళ్ళు ఇంకేమో వ్యవహారం చేస్తున్నప్పుడు మనకు కొంత నమ్మకం తక్కువ అవుతుంది. మరలా మనకి రావాలి అంటే కొంత టైం పడుతుంది ప్రతి ఒక్కటి. సో అలాగనే శ్రీకృష్ణుడు దేవాది దేవుడు మన ప్రతి ఒక్కరితో భగవంతుడికి చాలా ఆత్మీయ సంబంధం ఉంది. సో మనమందరూ భగవంతుడ ఆత్మీయ భాగం, భగవంతుడి మమైవ అంశ. సో అయితే ఇప్పుడు మనము మన తిరుగుబాటు స్వభావము, మనము భగవంతుని విరోధించి సో నాకు వద్దు అని మనము ఈ భగవంతుడిని విడిచి భౌతిక జగత్తుకు వచ్చాము. సో ఇక్కడ వచ్చినాక మరలా మనము మా భగవంతుడు నమ్మకం స్థాపించేదానికి కొంత టైం పడుతుంది.
కొంత టైం పడుతుంది. అది అది కొంత భగవంతుడు కూడా మనని పరీక్షించేది, టెస్ట్ చేస్తారు. నిజంగా ఈ వ్యక్తికి నా పైన ఇది ప్రేమ ఉద్భవమైందా, లేకపోతే నిజంగా తన స్వభావంని మార్పారా అని భగవంతుడు మనకి మరల మన జీవనంలో కొంత చిన్న పెద్ద పరీక్షలు కూడా ఇస్తుంటాడు భగవంతుడు. సో ఈ చిన్న పెద్ద పరీక్షలు వచ్చినప్పుడు మనకు కూడా మన స్థానం తెలుస్తుంది, మన స్థితి తెలుస్తుంది మనకి. నాలో కూడా ఇవంతా ఉన్నాయి, చాలా ఈ యొక్క భావనలు, కామం, క్రోధము, లోభము, మోహము, మదము, మాత్సర్యం, ఇవంతా నాలో కూడా ఉంది. సో ఈ కథ చాలా ఉంది ఇంకా అని మనకు కూడా దాని ఒక గుర్తు అవుతుంది. సో భగవంతుడు ఇలా మాకు మనం సాధన చేసేటప్పుడు కూడా మన భక్తులుగా మనం వివరించేటప్పుడు కూడా మనలో కూడా ఎంతో ఈ కల్మసంని భగవంతుడు మనం ఎదుట అప్పుడప్పుడు మనకు ప్రదర్శించేది. అప్పుడు మనము ఇంకా కొంత మనము కాన్షియస్, మనం ఇంకా ఎంతో దూరం ఉంది, ఈ భక్తులు ఎక్కడో ఉన్నారు, యదు వంశజులు కావచ్చు, లేకుంటే ద్వారకావాసులు కావచ్చు, అక్కడుండే జన్మించే జీవులు, వాళ్ళు ఎక్కడున్నారు, మనం ఎక్కడున్నాం. సో మనం చాలా దూరంగా ఉన్నాం మనం ఇంకా. సో ఇవి సంపూర్ణంగా మనం ఇది పరిశుద్ధులయ్యే వరకు భగవంతుడు మనని చెప్తారు. భగవంతుడు శ్రీకృష్ణుడు ఎలా అంటే తన ధామం తీసుకొని వెళ్ళేదానికి 100% మనము ఇది కావాలి, పరిశుద్ధులు కావాలి. అప్పుడే మనకు భగవంతుడు తన ధామం తీసుకొని. సో భగవంతుడు ఆ సన్నివేశాలు సృష్టించుతా పోతాడు ఆ ఒక విధంగా. అయితే మనం భక్తి కార్యాలు కొనసాగించినప్పుడు భగవంతుడు మన ఒక్కొక్క టైం మన పతనము, మన పరీక్షల ఇది మన ఫెయిల్యూర్స్ అవుతుంటుంది. అవుతే కూడా భగవంతుడు మనని మనకు ప్రోత్సహించి మనకి ఇంకా ఎదుట ముందు వెళ్ళేదాన్ని మనని సాయం చేస్తుంటాడు మనకి. సో ఈ భక్తి ఇది పథంని మనం గట్టిగా పెట్టుకోవాలి. మనం ఈ విధం ఇది షూర్ పాత్ భగవంతుడు ఇచ్చింది. ఇది దీంట్లో ఇంకొకటి ఇది కాదు ఇది. సో అయితే ఒక్కొక్క టైము మనము చేసేటప్పుడు కొంత ఇది ఉండొచ్చు. ఏంటంటే ప్రతి ఒక్కరు మన అందరూ ఇక్కడ భౌతిక జగత్తులో ఉండే వాళ్ళంతో ఒక విధంగా క్రిమినల్స్ అంటే జైల్లో ఉండేవాళ్ళు ఎవరు ఉన్నారు? జైల్లో ఉండేవాళ్ళందరూ కూడా ఏదో ఒక వ్యక్తి దొంగతనం చేసి వచ్చాడు, ఇంకొక వ్యక్తి మర్డర్ చేసి వచ్చాడు, ఇంకొక వ్యక్తి ఇంకొకటి ఏమో చేసి వచ్చాడు. సో ఎవరు ఉన్నారు? సో జైలు అంటే అందరూ ఏదో ఒక విధంగా కింగ్ మహారాజు ఇచ్చింది ఇదిని చట్టంని విడిచి దానికి వాళ్ళు ఉల్లంఘించి వాళ్ళు వచ్చారు. సో రీజన్ ఈజ్ అదే. సో బేసిక్ రీజన్ ప్రతి ఒక్కరు మనం భౌతిక జగత్తులో ఉన్నాము అంటే మనం ఏదో ఒకటి మన ఈ స్వభావాలు తామసిక రాజసిక ఉన్నాయనే మనం గుర్తించుకున్నాం. సో అలా ఉన్నప్పుడు ఒక్కొక్క టైము మన దీంట్లో మన వ్యవహారాల్లో మన ఇంకొక దాంట్లో మనది ఒకటి ఇది అవుతుంది, కొంత రబ్బింగ్స్ అవుతుంది, కొంత ఫ్రిక్షన్ అవుతుంది. ఇది అయితే మోరల్లెస్ చెప్తారు మన గోల్ మేము పెట్టుకోవాలి. గోల్ మంది ఏమి అంటే భగవద్ధామం చేరాలి మనం. సో భగవద్ధామం చేరేది మన గోల్ ఉంటే ఇది చిన్న ఉంటుంది. ఇది ఒక్కొక్క టైం చాలా మనకి సహించే కాదు మనకి. అయితే మనము అప్పుడు దాన్ని వి టేక్ ఇట్ ఇన్ అవర్ స్ట్రైట్, మనతో లేదు ఇది అని మనము తీసుకొని వెళ్తాం. ఇంకొక ఎగ్జాంపుల్ చాలా బాగా ప్రభుపాద చెప్తారు ఒక విధంగా. సపోజ్ మనము ఒకటి ఎక్కడో దూరం ప్రయాణం వెళ్తున్నాం. సో కొంతమంది మేము వెళ్ళాము ఇప్పుడు ఇక్కడ పూరికి వెళ్ళాము రీసెంట్ గా, ఇంకొంతమంది మీరు బృందావనకు వెళ్ళారేమో. సో ఇక్కడ నుంచి వెళ్ళేటప్పుడు ఈ ట్రైన్లో ఇదంతా వెళ్ళినప్పుడు చాలా డిస్టెన్స్ ఉంటుంది. అయితే వద్దు, మీరు ఫ్లైట్లో వెళ్తేను ఒక స్టేషన్లో ఇంకొక దిగాలి, అక్కడ నుంచి చేంజ్ చేయాలి, ఇంకొక ఫ్లైట్ అది ఉంటుంది. మళ్ళీ అక్కడ నుండి మీరు ట్యాక్సీనో ఇది పెట్టాలి, అది కూడా 2-3 అవర్స్ అవుతుంది. అక్కడ కూడా ఒక స్టాపేజ్ కొన్ని టైం త్వరనే దొరకదు, మనం అరేంజ్మెంట్ చేసింది ఇది కొంత ఇది లోపం ఉండొచ్చు, దాంట్లో మీరు వెయిట్ చేయాలి పడుతుంది 1 or 2 hours. సో ఇదంతా ప్రయాణంలో కొంత కష్టాలు అనేది ఉంటుంది. సో అయితే మీ గోల్ ఏమిటి? మీది అక్కడనే చేరాలి. ఎక్కడో మీరు ఆలోచించింది ఆ దివ్య స్థలం బృందావనం జగన్నాథ్పురం చేరాలి. లేకుంటే ఇంకో ఇదే చెప్పాలి అంటే మీ ఇంటికి వెళ్తున్నారు. సపోజ్ మీరు ఎక్కడో పని చేస్తున్నారో, లేకపోతే స్టడీ చేస్తున్నారో, ఇక్కడ దూరంగా. సో మీరు ఇంటికి వెళ్ళేటప్పుడు చాలా టైం పడుతుంది. అప్పుడు మీకు ఆన్ ద వే చాలా ఇట్లా ప్రాబ్లమ్స్ అవ్వచ్చు మీకు. అంతా వెళ్ళేటప్పుడు అక్కడ కో ప్యాసింజర్స్ తో ఒక్కొక్క టైము ఇక్కడ కొంచెం ఇది కావచ్చు మీకు అంత. సో అప్పుడు మీరు దాన్ని అంతగా ఇచ్చేసుకోరు. అంటే మీ గోల్ ఏమిటి? మీది నేను అక్కడ వెళ్ళాలి,
నేను జగన్నాథ్పురికి వెళ్ళాలో, లేకపోతే నా ఇంటికి వెళ్ళాలో, నేను చాలా సమయం తర్వాత నేను మా తల్లిదండ్రులు నేను కలుస్తున్నాను, మరలా నాకు అవకాశం దొరికింది నా ఫ్యామిలీతో సమయం ఇచ్చేసేదానికి. సో మీ గోల్ అది ఉన్నప్పుడు మీరు ఈ కొత్త కష్టాలు ఉంటుంది, ఆన్ ద వే ట్రావెలింగ్ ఇది అది అంతా, మీరు దాన్ని అంత చేసుకోరు. సో ఆ విధంగా శ్రీల ప్రభుపాదులు మనకు చెప్పేది, మన గోల్ చాలా పెద్దది. ప్రతి ఒక్కరు మనము ఈ కృష్ణ చైతన్యకు వచ్చాము అంటే మనం ఇప్పుడు గోల్ మన ఇది శ్రీకృష్ణుడ ధామం చేరాలి, శ్రీకృష్ణుడితో నా నిత్య సంబంధం ఏమిటి ఉంది దాన్ని మరలా పొంది నాకు భగవంతుడిపై నా పైన ఎంత కాన్ఫిడెన్స్ ఉంది, నమ్మకం ఉంది. సో అది మరలా నేను ఆ కాన్ఫిడెన్స్ పొందాలి, నేను ఆ సంతృప్తి చేసే ఒక ఇది నాకు పొందాలి. ఇప్పుడు భగవంతుడు అర్జునుడి గురించి ఏం చెప్తారు? ప్రియోసిమే, నువ్వు చాలా చాలా ఆత్మీయుడు నాకు. భక్తోసిమే ప్రియోసిమే సకాచేతి రహస్యమి యథోత్తమం. ఈ భగవద్గీత రహస్యము నీకు చెప్తున్నాను అర్జున, ఎలా అంటే నువ్వు నాకు చాలా ఆత్మీయుడు. సో అర్జునుడు భగవంతుడి పైన లైఫ్ ఆఫ్టర్ లైఫ్ ఎటర్నల్ గా నిత్యంగా భగవంతునికి ఇవ్వాలి కాన్ఫిడెన్స్. సో ఆ విధమైన భక్తుడు అర్జునుడు. సో ఇప్పుడు యదువంశంలో అంటే వాళ్ళందరూ కూడా అలాగే యదువంశజులు, వాళ్ళు ప్రతి ఒక్కరు వాళ్ళు అంత కాన్ఫిడెన్స్ భగవంతునికి వాళ్ళ పైన ఉంది. సో దానికోసం భగవంతుడు ఒక వ్యవస్థ ఇక్కడ జరుగుతుంది. వాళ్ళు ఏమో కలహం చేసుకుంటున్నారు, వాళ్ళు మద్యం దీంట్లో వ్యవహరించుతున్నారు. ఇదంతా సాధ్యమయ్యే కార్యం. వాళ్ళు శుద్ధ భక్తులు, పరిశుద్ధ భక్తులు, వాళ్ళు ఈ విధంగా ఒక మద్యం సేవించేది, దాని ఒక ప్రభావం వచ్చేది, వాళ్ళతో వాళ్ళు కలహం చేసుకునేది, ఇదంతా మన మధ్య జరుగుతుంది. ఒక టైం కలహము, ఒక వివాదం వస్తుంది. ఒక టైం మనకు ఆమె తర్వాత అనిపిస్తుంది, అయ్యో యాలపాయ చేస్తే నేను యాలపాయ ఈ వ్యవహారం నాతో అయింది అని మనం తర్వాత మనం దాన్ని ఒకటి అన్వేషించో, దాన్ని ఒకటి మనము ఇచ్చేసుకుంటాం, ఒకటి రిపెంట్ చేసుకుంటాం, మనం పశ్చాత్తాపం పెట్టుకుంటాం. అయితే ఇది వీళ్ళతో జరగదు. శుద్ధ భక్తులు వీళ్ళందరూ వీళ్ళ వ్యవహారాల్లో ఇది అసాధ్యం. చైతన్య చరితామృతాలు అంతా మీరు వింటుంటే ఆ కార్యకలాపాలు సనాతన గోస్వామి, రూప గోస్వామి, హరిదాస్ ఠాకూర్ వాళ్ళ భగవంతునితో వాళ్ళు వ్యవహరించేది, అది వాళ్ళ ఇది వ్యవహారము ఏమి ఒక చిన్న ఒక ఇది కూడా లేదు, ఏమి చెప్తాము లోపం, ఒక మిస్టేక్ కూడా లేదు. ప్రతి ఒక్కటి వాళ్ళు సంపూర్ణంగా భగవంతునికి విధేయులు. రూప గోస్వామి, సనాతన గోస్వామి అంత గొప్ప వ్యక్తులు. వాళ్ళు గొప్ప వ్యక్తులు అంటే మినిస్టర్స్. ఆ కాలంలో ఎవరు ప్రధాని దీనికి గౌడ దేశ అంటే పెద్ద దేశం, అది బెంగాల్, ఈస్ట్ బెంగాల్, వెస్ట్ బెంగాల్ అంతా చేరి అంతా నవాబు ఒక రూల్ చేస్తుండేది, అంత పెద్ద దేశం. సో ఆ దేశంకి వాళ్ళు పెద్ద పెద్ద ప్రధానిలు, ఎవరు పెద్ద పెద్ద మంత్రులు, రూప గోస్వామి, సనాతన గోస్వామి. అయితే వాళ్ళ వ్యవహారాలు చూస్తే మనం చైతన్య మహాప్రభుని వాళ్ళు కలిసినప్పుడు వాళ్ళు ఎంత నమ్రంగా వాళ్ళ వ్యవహారం. సో భగవంతుడు చెప్పేది, మీ ఒక నమ్రత నా ఒక హృదయంని నన్ను అది బ్రేక్స్ మై హార్ట్. ఈ గోస్వామి గారు కావచ్చు, తర్వాత హరిదాస్ ఠాకూర్ ఎవరు కాదు, యాక్చువల్లీ హరిదాస్ ఠాకూర్ బ్రహ్మాజీ, మన ఈ భౌతిక బ్రహ్మాండం సృష్టించే బ్రహ్మదేవుడు, చతుర్ముఖ బ్రహ్మ. సో అంత గొప్ప వ్యక్తి, సామాన్య వ్యక్తి కాదు. అయితే వాళ్ళ వ్యవహారాలు ఎలా ఉంది చూస్తే మనము చైతన్య మహాప్రభుతో కావచ్చు, వేరే భక్తులతో కావచ్చు చూస్తే వాళ్ళు మనము ఏమిటి లేదు, మనం కంప్లీట్ యూజ్లెస్, మనం అంత పాపిష్టుడు నేను, అంత నేను నీచుడు నేను, ఆ విధంగా వాళ్ళ సహజంగా వాళ్ళ భావనలు కావచ్చు, వాళ్ళ వ్యవహారాలు కావచ్చు, అంత దీనిగా. సో ఇప్పుడు చూడవచ్చు మనం చైతన్య చరితామృతం చాలా భగవంతుడు భక్తులు వాళ్ళ మధ్య వ్యవహారాలు, వాళ్ళ గుణాలు, వాళ్ళ ఇది ఏ దీంట్లో ఉన్నారు, వాళ్ళు ప్రజ్ఞల చైతన్యంలో ఉన్నారు చూడొచ్చు. సో అలాగనే ఈ యదువంశజులు అంటే వాళ్ళందరూ అదే దీంట్లోనే ఉండేది. శుద్ధ భక్తులు ఒకే క్లాస్. వాళ్ళ ఇది అని చెప్పాలి అంటే వాళ్ళ గుణాలు 26 వైష్ణవ గుణాలు అని చెప్తాం, 26 క్వాలిటీస్ ఆఫ్ వైష్ణవ. సో అదంతా సంపూర్ణంగా వాళ్ళలో ఉంది. సో అలాగుండే యదువంశజులు అంత గొప్ప వ్యక్తులు, అంత నమ్రంగా ఉండే, భగవంతుడికి విధేయంగా ఉండే వ్యక్తులు, వాళ్ళు ఇలా వ్యవహరిస్తున్నారా? వాళ్ళు మద్యంని త్రాగి, ఇంకొకటి వాళ్ళు ఆ మత్తులో ప్రభావంతో వాళ్ళు కలహము, వాళ్ళు ఒకనొకరు వాళ్ళు దూషించేది, ఒకనొకరు కొట్లాడేది, ఇది ఎలా సాధ్యమవుతుంది? ఇది దానికి ఎక్స్ప్లెనేషన్ ప్రభుపాద చెప్తుండేది, ఇది దైవ సంకల్పం, కృష్ణుడ సంకల్పం. సో వీళ్ళు సంపూర్ణంగా భగవంతుడ
కోఆపరేషన్, ఎలా శ్రీకృష్ణుడు వాళ్ళని యూజ్ చేయాలి అలాగ వాళ్ళు రెడీ. ఎలా ఒకటి ఏదైనా మనము సిగ్నేచర్ చేయాలి అంటే సిగ్నేచర్ ప్రతి ఒక్కరిది ఒక్క విధంగానే సిగ్నేచర్ ఉంటుంది, అది అభ్యాసం. హ్యాండ్ రైటింగ్ ఒక విధంగా, అప్పుడు మీరు ఏ పెన్ తీస్తేనో మీది అదే సిగ్నేచర్. మీరు ఒక బ్లాక్ పెన్ తీస్తేనో ఒకటే, ఇంకొక రెడ్ పెన్ తీస్తేనో ఒకటే, ఇంకా పెన్సిల్ తీస్తేనో మీది సిగ్నేచర్ అలాగే ఉంటుంది. అంటే అది మీకు అదే మీది. సో ఆ విధంగా అంటే నేను చెప్తుండే పాయింట్ ఏమంటే ఆ పెన్ ఆ పెన్సిల్లో కంప్లీట్లీ సరెండర్ టు ఆ వ్యక్తి. అది ఊరికే ఒక జడ వస్తువు, మనం ఎలా యూజ్ చేస్తామో యూజ్ అవుతుంది. సో అలాగనే శుద్ధ భక్తులు భగవంతునికి 100% భగవంతుడు యూజ్ చేస్తారు, వాళ్ళు శుద్ధ భక్తులు. అయితే మనం అట్లా కదా, మనం ఎలా అంటే ఒక పెన్ను దానికి కొంత ఇండిపెండెన్స్ ఉంది, కొంత టైం మనము భగవంతుడు చెప్పినట్లు చేస్తాం, కొంత టైం లేదు నేను ఇండిపెండెంట్ గా నేనే ఇంకొక సైన్ వస్తుంది, కొన్ని టైం సిగ్నేచర్స్ అది వేరేగా వచ్చి ఆమెకు రిజెక్ట్ అయిపోతుంది, చెక్ రిజెక్ట్ అవుతుందా ఇంకొకటి అవుతుంది. అలాగా మనం భగవంతుడు చేతిలో ఒక టైం భగవంతుడు యూజ్ చేసినట్లు చేస్తాము, కొంత టైం మనదే ఒకటి ఇండిపెండెంట్ యాక్టివిటీ చేసి భగవంతుడికి సంతృప్తి రాదు. సో ఎనీవే ఇది మనం సాధకులు ఉన్నప్పుడు మనం ఉండేది. సో నా ఒక పాయింట్ ఏది అంటే అదే ప్రభుపాద చెప్పేది, మనము సాధకులైనప్పుడు అభ్యసించేటప్పుడు ఉండొచ్చు. మనం అభ్యసించేటప్పుడు కొన్ని టైం మా భక్తి కార్యాల్లో మనతో పాటు ఉండే భక్తులు వాళ్ళకి ఒక మిస్అండర్స్టాండింగ్ తను ఇంకొకటో అది ఉన్నప్పుడు అది మనకు ఇన్కన్వీనియన్స్ అవుతుంది, అది సహజం, అది అవుతుంది. అయితే మన గోల్ క్లియర్గా స్పష్టంగా పెట్టుకొని మనము దాంతో అది చెప్తారు ఎలా అంటే దాన్ని అంత ఇది తీసుకోరాదు ప్రకాష్. ఇప్పుడు ఏదైనా ఎక్కడ వెళ్తుంటాం, సపోజ్ మనం ఎక్కడ వెళ్ళేటప్పుడు ఏదైనా బై మిస్టేక్ ఎవరైనా మన పైన ఒక ఇదేస్తారు, ఏమేస్తారు, వాళ్ళ డస్ట్ పడుతుంది మన పైన, మనం ఏం చేస్తాము, ఎక్కడి నుంచి పడిందపై డస్ట్ అని తిరిగి మన దాన్ని వదులుకొని మనం వెళ్ళిపోతాం, దాన్ని ఇది చేయాలి. సో అలాగా మనం కూడా దాన్ని అంతగా అంటే గోల్ మంది చాలా పెద్ద గోల్ అంటే శ్రీకృష్ణుడి పరమ పురుషుడిని ఆశ్రయించేది. ఇది చాలా పెద్ద మనం ఇది ఏదో భగవంతుడి భాగ్యం మనకు ఈ ఒకటి అండర్స్టాండింగ్ వచ్చింది, అవగాహన వచ్చింది ప్రతి ఒక్కరికి. మనం ఈ భౌతిక జగత్లో ఆనందము సుఖం పొందేది మన ఉద్దేశం కాదు, ఈ ఇంద్రియ సుఖం నుండి మన జీవనము పరిపూర్ణత్వం కాదు అని దీని నుంచి తెలుసుకోవాలి మనం. సో ఇది మళ్ళీ ఎలా మనకి పరిపూర్ణత్వము, భగవంతుని సంతృప్తి చేయాలి. నథే విదు స్వార్థగతిం ఈ విష్ణు దురాశయా ఏ బహిరర్థమానిన అందాయథాందైరుపనీయమాన తేపీశతంత్ర ఉదాంని బద్ధా. సో సామాన్యంగా ప్రతి ఒక్కరు భౌతిక జగత్తు అంటే బద్ధ జీవులే, మనము కూడా బద్ధ జీవులే. అయితే మనం అట్లీస్ట్ మనం బంధనం అయినాం కదా, ఇప్పుడు దీని నుంచి మేము బయట రావాలి కదా అని ఒక ప్రయత్నము ఒక దీంట్లో మనం ఉన్నాం. లేకుంటే ఎంత పెద్ద వ్యక్తులు భౌతిక జగత్లో, పెద్ద సైంటిస్ట్, విజ్ఞాన శాస్త్రవేత్తలు ఉన్నారు, పెద్ద పొలిటీషియన్స్ అంతా ఉన్నారు, పెద్ద నోబెల్ లారెట్స్, ఇంకొక డాక్టర్స్, ఇంజనీర్స్ చూస్తే చాలా అచీవ్మెంట్స్ చేసినట్లు, అంతా చాలా కీర్తి పొందినట్లు, కీర్తివంతులు, ధనవంతులు, ఇంకా ఎంతో మంది ఉన్నారు వాళ్ళ దీంట్లో సక్సెస్ఫుల్ గా, వాళ్ళు విజయవంతులుగా ఉన్నట్లు అనిపిస్తుంది. అయితే వాళ్ళ జీవనము వ్యర్థం. ఎలాంటే వాళ్ళు ఎవరు, వాళ్ళు భగవంతుడితో ఏ సంబంధం ఉంది, వాళ్ళ మనుష్య జీవనంలో కర్తవ్యం ఏమి వాళ్ళు ఎరుగారు. సో వాళ్ళ జీవనము పరాభవస్తావత్ అబోధ జాత యావన్న జిజ్ఞాసత ఆత్మతత్వం. సో ఎవరు ఇది ఈ యొక్క జిజ్ఞాస, ఈ యొక్క ఇది ఆత్మతత్వం తమ పైన వాళ్ళు నేను ఎవరు, భగవంతుడు ఎవరు, ఈ ప్రకృతి ఏమిటి తెలియక వాళ్ళు వివరిస్తున్నారు. చాలా బిజీగా ఉండొచ్చు, వాళ్ళు చాలా పెద్ద పెద్ద కార్యాలు చేస్తున్నాం మనం అని ఉండొచ్చు. అయితే ఫైనల్ గా చూస్తే వాళ్ళు ఒక కుక్కలు పిల్లలు అట్లా ఫైటింగ్ చేసుకుంటుంటారు. పెద్ద దేశాలు, ఒక వైపు అమెరికా, ఇంకొక వైపు రష్యా, అక్కడ సపోర్ట్ చేసుకొని ఉక్రెయిన్లా ఇది కావాలి, ఇవంతా ఒకటి అనిపిస్తుంది. సో ఇది ఎలా మీరు నా మాట వినరు, ఇది ప్రదేశం నాకు చేరేది, సో నేను దీన్ని ఇచ్చేయాలి, ఇది నా వంశజులకి చేరాలి, నా దేశ వాసుల ప్రజలకి చేరాలి, నాది నీది అని అనవసరంగా కొట్లాడేది, ఫైటింగ్, యుద్ధాలు ఎంత ఇది అవుతుంది. ఇది ప్రకృతి చేస్తుంది, వాళ్ళకి కర్మ అనుసారంగా ప్రతి ఒక్కరు వాళ్ళు చేసే కర్మము వాళ్ళకి వెనకాలే వస్తుంది. సో భౌతికంగానే వాళ్ళు సంపూర్ణంగా వివరించేటప్పుడు వాళ్ళకి కర్మాలు వస్తుంటుంది.
వాళ్ళకి ఒక్కొక్క టైం లేకుంటే ఏమి చేసేది తెలియదు. ఏదో ఒక క్రీడలు, ఏదో ఒక ఇంకొకటి విధంగా ఆ స్పోర్ట్స్, అక్కడ కూడా ఏదో ఒకటి సడన్ గా ఏదో ఒకటి డిజాస్టర్ అవుతుంది. లేకుంటే ఇంకేమో పార్టీస్ అని వాళ్ళు పెద్ద పెద్ద సిటీస్ లో అంతా వాళ్ళు అంతా 1000 మంది చేరి ఫ్రీ ఇది ఎంజాయ్మెంట్ అని వెళ్తారు. సడన్ గా అక్కడ ఏమో ఒక స్టాంపీడ్ అవుతుంది. సో అప్పుడు అయినప్పుడు వాళ్ళకి తెలుస్తుంది, ఇక్కడ 100 మంది స్టాంపీడ్ లో వాళ్ళు మరణమైంది, అక్కడ యుద్ధంలో మరణమైంది, ఇంకే క్రీడానికి వచ్చారు, ఫుట్బాల్ ఫీల్డ్ లో ఒక మరణమైంది. సో అప్పుడు వాళ్ళకి ఏదవుతుంది, భౌతిక జగత్తు మన ఒక భ్రమమైన ఒక జగత్తు, దీంట్లో ఇల్యూజరీ వరల్డ్, ఇల్యూజరీ ఎంజాయ్మెంట్. సో ప్రతి ఒక్కరు వాళ్ళ విధానంగా ఒక ఆనందం పొందేది, ఇంకొకటి దీంట్లో ఒక చెప్పేది ఒక పిచ్చి వాళ్ళలాగా వ్యవహరిస్తున్నారు. సో అంతమందిలో మనకు ఇప్పుడు భగవంతుడు కొంత అవగాహన, ఇదంతా మన జీవనం కాదు, మనము భగవంతుడ మన సంబంధం ఎరిగి భగవంతుడ భక్తి కార్యాలు చేసి భగవద్ధామం చేరాలి. సో చాలా పెద్ద మనకి గోల్, చాలా పెద్ద రెస్పాన్సిబిలిటీ, బాధ్యత మనకుంది మనకి ఈ విధంగా. సో దీంట్లో ఉన్నప్పుడు కొంత మనం ఒక టైం ఉంటుంది, ఒక దీంట్లో ఒక ఇన్కన్వీనియన్సెస్ ఇంకొకటి ఉంటుంది. సో ఉన్నప్పుడు మనము దాన్ని సహించి మనం ముందు వెళ్ళాలి. మనం ఉంటుంది డిఫికల్టీస్ లేదని భౌతిక జగత్తు అంటే ఉంటుంది. అర్జునుడికి కృష్ణుడు చెప్పేదేమి, యూ హ్యావ్ టు బేర్. ఒక విధంగా చెప్పాలి అంటే అర్జునుడికి కృష్ణ చెప్పేది, మాత్రా స్పర్శాస్తు కౌంతేయ శీతోష్ణ సుఖ దుఃఖద ఆగమ అపాయనో అనిత్య తాం తితీక్షస్వ భారత. సో భౌతిక జగత్తు అంటే ఒక టైం మనకు గౌరవం ఉంటుంది, ఒక్కొక్క టైం మనకు అవహేళనం ఉంటుంది, హానర్, ఒక టైము డిజానర్, ఒక టైము సుఖం, ఒక టైం దుఃఖం, ఒక టైం సక్సెస్, ఒక టైం ఫెయిల్యూర్. ఇది భౌతిక జగత్తు అది ఆ విధంగానే ఒక కర్మ దీనిగానే వెళ్తుంటుంది. అది సో అయితే మన ఉద్దేశం, మన గోల్ పెట్టుకొని మనము దీన్ని అంతగా లెక్కించక వెళ్ళాలి. ఉత్సాహ నిశ్చయ ధైర్య తత్తత్కర్మ ప్రవర్తన సంగత్యాగా సతో వృత్తే షడ్బీర్ భక్తిర్ ప్రసిద్ధ్యతి. సో మన దీన్ని భక్తి కార్యాలని చేసుకొని వెళ్ళాలి. సో ఓవర్ టైం యాజ్ ప్రతి ఒక్కరు అడ్వాన్స్మెంట్ అయినాక వేరేదేం అబ్స్ట్రకల్స్ ఉంటుంది, అది తగ్గుతుంది, న్యాచురల్ గా అది తగ్గుతుంది, అది తగ్గుతుంది. సో అయితే ఇది వీళ్ళది అలాగే జరుగుతాయి. ఒక టైం మనము కంపేర్ చేసుకున్నప్పుడు వీళ్ళకు అలాగే జరుగుతా ఉందేమో, వీళ్ళ మధ్య కూడా ఒక యుద్ధం అవుతుంది, వీళ్ళ మధ్య కూడా కలహము, డిఫరెన్స్ ఆఫ్ ఒపీనియన్, మిస్ మేనేజ్మెంట్, ఇంకొకటో లేదు. అది ఎప్పుడు మనం చాలా క్లియర్ గా ఉండాలి. ఈ యదువంశులు కావచ్చు, అర్జునుడు కావచ్చు, వాళ్ళతో ఏమి దోషము లోపం లేవు. శుద్ధ భక్తులు వాళ్ళు 100కి 100 వాళ్ళు దీంట్లో ఉన్నారు. వాళ్ళ మధ్య ఇవంతా ఉండదు, మన మధ్య ఉంటుంది. మనం డిసిషన్స్ తీసుకున్నప్పుడు ఒక 10 డిసిషన్ తీసుకున్నప్పుడు మన అడ్వాన్స్ పాయింట్ డిపెండ్ అవుతుంది. సో ఒక టైం మన 5 డిసిషన్స్ సరిగా ఉండొచ్చు, 5 డిసిషన్స్ రాంగ్ గా ఉండొచ్చు. 5 డిసిషన్ మన నిర్ధారాలు కావచ్చు, మన స్టెప్స్ కావచ్చు, మేము చేసే యాక్టివిటీస్ జీవనంలో పరిశుద్ధులు అయినంతో అది ఎక్కువ అవుతుంది. మేబీ కొంత అడ్వాన్స్ డివోటీస్ ఉన్నోళ్ళు వాళ్ళు 10 దీంట్లో 6 స్టెప్స్ వాళ్ళు బాగా కరెక్ట్ ఉండొచ్చు, లేకపోతే 7 స్టెప్స్ ఉండొచ్చు, 8 స్టెప్స్, 9. భౌతిక జగత్లో 100% సరి అయితే వరకు మనకు 100% సరిగా ఉంటుంది అని చెప్పాక ఒక టైం మన యాక్టివిటీస్ మన అది తప్పుగా ఉంటుంది, సో ఇది ఉంటుంది. బట్ ఎనీవే బేసికలీ ఎసెన్స్ ఫైనలీ ప్రతి ఒక్కరు గోల్ తెలుసుకొని ఆ గోల్ ని దీనికి పొందిపెట్టుకుంటే థింగ్స్ విల్ బి నైస్ ఆల్వేస్. ఒక డిఫరెన్సెస్ ఇదేదో ఉంటేనో విల్ బి ఓవర్ టైం ప్రతి ఒక్కటి సాల్వ్ అవుతుంది. డన్. నెక్స్ట్ ఇక్కడ పరీక్షిత్ మహారాజ్. సో భగవంతుడే ఎంచుకోండి, భగవంతుడు లార్డ్ ఇస్ సెలెక్టెడ్. నెక్స్ట్ ఎవరు ఈ ధర్మరాజు వాళ్ళ సక్సెసర్ కావాలి. సో ఆ విధంగా ఏమి చేస్తేనో అశ్వత్థాముడు ఒక బ్రహ్మాస్త్రం అంటే చాలా గొప్ప అస్త్రం.
ఈ మనకు ఇప్పుడు వింటుంటే ఇప్పుడు అడ్వాన్స్మెంట్ యుద్ధంలో ఏదో డ్రోన్స్ అంట, ఇంకొకటి అంట, ఎంత వెనకాల ఈ విధంగా యుద్ధాలు జరుగుతుంది. అట్లీస్ట్ దుర్యోధన టైంలో మనకిన్న వాళ్ళు చాలా నాగరికత, చాలా అడ్వాన్స్డ్ వాళ్ళు వెనకాల యుగంలో ఒక విధంగా చెప్పాలి అంటే ఈవెన్ మోర్ వాళ్ళు ఎంత వాళ్ళు ఈషా ఉంది దుర్యోధనుడికి, ఎవరు పాండవుల గురించి అంతా ఇది అసూయ స్వభావం అంతా. అయితే కూడా మనకున్న ఇప్పుడు ప్రస్తుతంగా ఉండే ఒక దీనికిన బెటర్ పొలిటీషియన్, బెటర్ మిలిటరీ పర్సన్, బెటర్ హ్యూమన్ బీయింగ్ అని చెప్పొచ్చు మనం ఒక విధంగా చూస్తే, ఒక్కొక్క కొన్ని క్యారెక్టరిస్టిక్స్ చూస్తే. అంటే అప్పుడు యుద్ధం జరుగుతుండే కేవలం క్షత్రియుల మధ్య వాళ్ళు చేస్తుంటారు. ఎవరు తయారైనారో ట్రైనింగ్ అయింది వాళ్ళ మధ్య యుద్ధం జరుగుతుండే. అమాయకుల మధ్య, సామాన్య ప్రజల మధ్య యుద్ధం అవుతుంది. ఇప్పుడు కురుక్షేత్ర యుద్ధం ఎవరు వచ్చారు? కురుక్షేత్ర యుద్ధంలో వచ్చింది పాండవుల వైపు అంతా రాజు మహారాజులు, రాకుమారులు, అంతా క్షత్రియులు వచ్చారంతే. ఇంకెవరు అక్కడ అమాయకమైన స్త్రీలో, లేకుంటే ఇంకెవరైనా బ్రాహ్మణులుగా సాధువులుగా ఉండే వ్యక్తిలో, లేదంటే వైశ్యులుగా వాళ్ళు ఇచ్చేస్తుండే వాళ్ళు ఎవరు రాలేరు. వాళ్ళు బిజీ ఉన్నారు. వాళ్ళదేమైనా నిత్య కర్మాలు ఉన్నాయి, వాళ్ళ ఫ్యామిలీతోనో లేకుంటే వాళ్ళ ఇంకొకటి దీంట్లోనో వాళ్ళు బిజీ ఉన్నారు. వాళ్ళు బ్రాహ్మణులు, వాళ్ళు సేజస్సు, సాధువులు, వైశ్యులు, శూద్రులు ఆ విధంగా కార్యకలాపాలు చేస్తున్నారు. వాళ్ళ దీంట్లో ఉన్నారు. వాళ్ళేమి ఇక్కడ కురుక్షేత్ర యుద్ధంకి వచ్చి ఫైట్ చేస్తారు. వీళ్ళు కూడా వాళ్ళని డిస్టర్బ్ చేస్తారు. ఎవరు యుధిష్ఠిర్ మహారాజు కావచ్చు, దుర్యోధనుడు కూడా డిస్టర్బ్ చేస్తారు. సో వాళ్ళు మాది నీది డిఫరెన్సెస్ ఉంది, రండి మనం యుద్ధ భూమిలో నిర్ణయిస్తాం. సో వాళ్ళు వచ్చారు. ఇప్పుడు అంటే యుద్ధం అది కాదు. సో మీది ఇది ఒక పెద్ద నగరం ఉంది, నేను దాన్ని డిస్ట్రాయ్ చేస్తాను. మీకు ఏం ఫెసిలిటీ ఉంది, మీకు ఒక పవర్ హౌస్, నేను దాన్ని డిస్ట్రాయ్ చేస్తాను. మీకు హాస్పిటల్ ఏది ఉంది, దాన్ని డిస్ట్రాయ్ చేస్తాను. ఇంకోటి మీది స్కూల్ ఏదో ఉంది, నేను డిస్ట్రాయ్ చేస్తాను. అంటే పెద్ద మీది మంచి ఒక ఫ్లైఓవర్ ఉంది, బిల్డింగ్ ఉంది, అది నిర్మించేదానికి ఎంత సమయం పడుతుంది? ఇప్పుడు మనం చూస్తాం, ఒక కన్స్ట్రక్షన్ జరుగుతుంటుంది, ఇది నిర్మించడానికి ఎంత సంవత్సరాలు, ఎంతమంది దీనికి శ్రమమో చేసేది. అయితే వీళ్ళు కొట్లాడే దాంట్లో ఇప్పుడు ఆ దేశం వాళ్ళు వచ్చి వీళ్ళని డిస్ట్రాయ్ చేస్తారు, ఈ దేశం వాళ్ళని డిస్ట్రాయ్ చేస్తారు. ఇది ఇప్పుడు రష్యా యుక్రెయిన్ లా జరుగుతుంది అని కాదు, రేపు ఇది మనకు ఇక్కడ మధ్య ఇక్కడ జరగవచ్చు. ఇక్కడ మనం ఎక్కడ ఉన్నాం, మనం ఇండియా పాకిస్తాన్, ఇండియా చైనా ఇక్కడ జరగవచ్చు. లేకుంటే ఇక్కడ మేము నివసించే స్థలంలోనే మన ఊరు దగ్గరే, ఇక్కడే మ్యాంగ్లూరులో ఉన్నాం మనం, ఇక్కడ దగ్గర మన కేరళ 17 కిలోమీటర్లో ఉంది, మనకి ఇది కావచ్చు. సో ఇది వాళ్ళకి జరుగుతూ ఉంది, ఇది మనకు కాదు. మనం ఇప్పుడు హ్యాపీగా ఉన్నాము ఈ భౌతిక జగత్తులో అని కాదు. ప్రభుపాద ఒక చెప్తారు ఎలా అంటే అది ఒకటి ఇది ఉంటుందంట, ఏదది గోమూత్ర, ఇది లేదు, గోబర్ అంటే ఏం చెప్తాము, కౌడంగ్. సో కౌడంగ్ది అది ఒకటి మనం ఏం చేస్తాము, దాన్ని కౌడంగ్ అన్ని కూడా యూజే. సో కౌడంగ్ది కూడా దాన్ని ఆ పేడ తీసుకొని వాళ్ళు ఒక రౌండ్ బాల్ తర చేసి దాన్ని ఇచ్చేయచ్చు, మనం డ్రై చేయొచ్చు. సో డ్రై చేసినాక తర్వాత కొంత టైం తర్వాత దాన్ని కాల్చుతాం, దాని నుండి మనకి ఇది దొరుకుతుంది, ఏమి ఒక అగ్గి ఇది దొరుకుతుంది. సో ఒక పేడ ఒక ఇది ఉంటుంది, ఏం కౌడంగ్ ఇది పీస్ ఉంటుంది, అది చూస్తుంటుందంట. ఇంకొక కౌడంగ్ పీసు అది అగ్గిలో దాన్ని కాల్చుతుండారంట. సో అది ఆలోచిస్తుందంట, ఓ చూడండి, చూడు ఇది దాన్ని కాల్చుతున్నారు దాంట్లో. అది దీనికి తెలియదు, నెక్స్ట్ ఏమి ఇంకో పోర్షన్ ఆఫ్ కౌడంగ్ ఉంది, దాన్ని కూడా కాల్చేది. సో ఈ విధంగా భౌతిక జగత్తు అంటే ప్రతి ఒక్కరూ మనని ఇక్కడ కాల్చుతున్నారు, ఇక్కడ మనని బర్న్ చేస్తున్నారు. భౌతిక జగత్తు మాయ మనని ఇక్కడ ఈ ఒక క్షణం మనకి నేను ఆరాంగా ఉన్నాను, నాకు ఏమి ప్రాబ్లం లేదు, నాకు అంత సేఫ్టీ ఉంది, నాకు ఏది కూడా ఎవరికి కూడా ఏమి సేఫ్టీ లేవు. ప్రతి ఒక్కరు అదే స్థానమే. ఎట్లా కౌడంగ్ని బర్న్ చేస్తారు, ఒక కౌడంగ్ బర్న్ నెక్స్ట్ ఇంకొక కౌడంగ్ని బర్న్ చేస్తారు. అలాగనే ప్రతి ఒక్కరు భౌతిక జగత్తు అంటే వస్తుంది మనకి క్లేశం. పదం యద్ విపదాం న దేశ. ఇంకొకరికి ఏం జరుగుతా ఉంది, అది నాకు కూడా నెక్స్ట్ కొంత సమయానికి నాకు రావచ్చు. అది నేనేమి దాని నుండి ముక్తుడు కాదు, నేనేమి ఇక్కడ నుండి ఇప్పుడు ఇన్ఫెక్టెడ్ ప్లేస్ అంటే ఇక్కడ చెప్పేది ఆల్రెడీ ఇక్కడ పురుగులు ఉన్నాయి. సో చెప్తామా, ఇక్కడ వచ్చిన వాళ్ళకి అందరికీ డెంగ్యూ వస్తుంది, మలేరియా వస్తుంది అని చెప్పే కొన్ని ఉంటుంది, కొన్ని స్థలాలు అలాగే. సో అక్కడ నివసించే వ్యక్తిలో ఎంత టైము, కొంతమందికి వచ్చిండొచ్చు, ఇప్పుడు 10 మందికి మలేరియా వచ్చిండొచ్చు, ఇంకా కొంత టైంకి ఇంకో 10 మందికి వస్తుంది, ఇంకొంత టైంకి ఇంకొక 1000 మందికి వస్తుంది. లేకపోతే కోవిడ్ వచ్చినప్పుడు అందరికీ వస్తా ఉండే ఒకరికి.
సో అలాగనే భౌతిక జగత్లో మనం ఉన్నాము అంటే ఇది చాలా ఇన్ఫెక్టెడ్ ప్లేస్. ఇక్కడ రజోగుణము, తమో గుణము, ఈ మాలిన్యము ఇది చాలా ఉంది. ఆమెడికి క్లేశాలు చాలా ఉంది. ఇది వస్తుంటుంది, ఇది నియమం ఇది. సో ఇది భౌతిక జగత్తు అనే దానికే డేంజరస్ ప్లేస్. ప్రభుపాద గురువులు చెప్తారు, ఇట్ ఈస్ నాట్ ఏ గుడ్ ప్లేస్ ఫర్ ఎ జెంటిల్ మ్యాన్. చాలా మంచి స్టేట్మెంట్ శిలా ప్రభుపాద గురువులు. ప్రభుపాద చెప్తుండ్రి వాళ్ళ గురువుల గురించి, ఈజ్ ఎ వైకుంఠ మ్యాన్. నా గురువులు ఎవరు అంటే వాళ్ళు వైకుంఠ వ్యక్తి, వాళ్ళు భౌతిక జగత్తు వ్యక్తి కాదు. అంటే ఈ ఆచార్యులంతా వాళ్ళ స్థానం అది. ఇలా యదువంశజులు, ఇక్కడ పరీక్షిత్ మహారాజు, ప్రతి ఒక్కరు వీళ్ళు వైకుంఠ వాసులు, వీళ్ళందరూ గోలోక వాసులు. భగవంతుడితో పాటు వీళ్ళు అవతరించారు. సో అలాగనే ఈ ఆచార్యులు శిల ప్రభుపాద గురువులు, గురువు గారు వాళ్ళంతా ప్రభుపాద చెప్తుండేది, నా గురు వైకుంఠ వ్యక్తి వాళ్ళు. సో వాళ్ళు చెప్తుండేది ఈ భౌతిక జగత్తు అంటే ఇట్ ఈస్ నాట్ ఏ ప్లేస్ ఫర్ ఎ జెంటిల్ మ్యాన్. సభ్య పురుషుడికి ఇది ఈ జగత్తు ప్రదేశం కాదు. ఈ సభ్య పురుషుడు అంటే మనం ఈ జగత్తుని విడిచి భగవంతుడ స్వధామమైన నిత్యధామమైన గోలోకము వైకుంఠానికి వెళ్ళాలి. సో అక్కడ మన అదే లక్ష్యం మనకు. వేరేదంతా కార్యకలాపాలు, వ్యవహారాలు ఈ భౌతిక జగత్తులో ఉండే వరకు కొంత చేయాలి మనం. ఏదైనా ఒకటి ఇన్యాక్టివిటీ కాదు, యాక్టివిటీ ఉండాలి. యాక్టివిటీ అనేది ప్రతి ఒక్కటి స్టెప్ కు ఒకటి వచ్చినాక మనం ఒక పాజిటివ్, ఇంకొక మనకు భగవంతుడు ఇచ్చే ఒక బుద్ధినో, మనము భగవంతుడు మనకి ఇచ్చే శక్తినో దాని నుండి మనం వ్యవహరించాలి పడుతుంది. అయితే మన ఉద్దేశము ఇక్కడ సెటిల్ అయ్యేది కాదు, ఇక్కడ ఆనందం పొందేస్తాం. మనం భగవంతుడిని సంతృప్తి చేసే ఒక ఇది పెట్టుకొని భగవంతుడి ధామకు వెళ్ళాలి. అదే మన ఇది. ఓకే, హరే కృష్ణ.